హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. సీజన్ మారినప్పుడల్లా మనందరిలో కామన్గా వచ్చే సమస్యలు దగ్గు, కఫం. ఇవి చాలా కామన్గానే అనిపించినా గానీ మనల్ని చాలా ఇబ్బందికి గురిచేస్తూ ఉంటాయి. మందులు వాడినా గానీ తాత్కాలిక ఉపశమనం కొంతమందికి ఉంటుంది. కొంతమందికి మందులు వాడినా ఎటువంటి ఫలితమూ ఉండదు. అటువంటి వారి కోసం ఒక చక్కని హోమ్ రెమెడీ ఈ వీడియోలో చెప్పబోతున్నాను. ఇది తయారు చేసుకోవడం చాలా ఈజీ, పైగా మంచి ఫలితం ఉంటుంది. కాబట్టి ఈ రెమెడీ ఎలా తయారు చేసుకోవాలో, వీటికి ఏమేం కావాలో, దీని ఉపయోగాలేంటో తెలుసుకోవడానికి ఈ వీడియో ఎక్కడా స్కిప్ చేయకుండా చివరి వరకు చూడండి. అలాగే మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మేము చేసే ప్రతి వీడియో నోటిఫికేషన్ రూపంలో ముందుగా మీ ఫోన్లోకే వస్తుంది. ఫ్రెండ్స్, ఇక టాపిక్లోకి వెళదాం. ముందుగా స్టవ్ వెలిగించి ఒక గిన్నె పెట్టి అందులో 2 గ్లాసుల నీళ్లు పోయండి. ఇందులో 3 వెల్లుల్లి రెబ్బల వరకు తీసుకుని పైపొట్టు తీసేసి సన్నగా ముక్కలుగా తరిగి ఈ నీళ్లలో వేయండి. మనం ప్రతిరోజు వంటల్లో వెల్లుల్లిని వాడుతూ ఉంటాం. మంచి రుచి కోసం వెల్లుల్లిని వాడుతారు. అయితే పురాతన కాలం నుంచి కూడా ఆయుర్వేద వైద్యంలో కానీ, కొన్ని రకాల వ్యాధులను తగ్గించడానికి తయారు చేసే మందుల్లో కానీ విరివిగా వెల్లుల్లిని వాడతారు. వెల్లుల్లిలో యాంటీబ్యాక్టీరియల్, యాంటీ ఫంగల్ లక్షణాలు ఉంటాయి. అలాగే B1, B2, B3, B6, విటమిన్ సి, కాల్షియం, ఐరన్, మెగ్నీషియం, మాంగనీస్, ఫాస్ఫరస్, పొటాషియం, సోడియం, జింక్ వంటి పోషకాలు ఎన్నో ఉన్నాయి. కాబట్టి వెల్లుల్లి సర్వరోగ నివారణి అని చెప్పొచ్చు. అలాగే దగ్గు, జలుబు, కఫం కూడా చక్కగా నయం చేస్తుంది వెల్లుల్లి. ఈ రోజుల్లో చాలామందికి వ్యాధి నిరోధక శక్తి తగ్గుతుంది. కారణం పొల్యూషన్. మరి ఇటువంటి భయంకరమైన పొల్యూషన్ నుంచి మనల్ని మనం కాపాడుకోవడానికి వెల్లుల్లి చాలా అద్భుతంగా పనిచేస్తుంది. ఇప్పుడు ఈ నీటిలో ఒక 10 మిరియాల వరకు వేసుకోండి. మిరియాలను కూడా తరచుగా వంటల్లో వాడుతూ ఉంటాం కదా. అలాగే ఎన్నో ఔషధ గుణాలు ఉన్నాయి మిరియాల్లో. అంతేకాకుండా మంచి ఆయుర్వేద మెడిసిన్గా కూడా మిరియాలను వాడుతూ ఉంటారు. ఇక దగ్గైనా, కఫమైనా, జలుబైనా మన పూర్వీకులు ఈ మిరియాలను ఎక్కువగా వాడేవారు. జలుబు, దగ్గులకు ఫస్ట్ ప్రయారిటీ మిరియాలు అని కూడా చెప్పొచ్చు. మిరియాల్లో ముఖ్యంగా విటమిన్ సి అధికంగా ఉంటుంది. కాబట్టి మనలో రోగనిరోధక శక్తి పెరుగుతుంది. అలాగే గొంతు సంబంధిత సమస్యలు ఏమైనా ఉంటే కూడా ఈ మిరియాలు చాలా చక్కగా పనిచేస్తాయి. అంటే గొంతు నొప్పి, గొంతులో గరగర, ఇటువంటి సమస్యలన్నీ కూడా మిరియాల ద్వారా పోతాయి. ఫ్రెండ్స్, ఇప్పుడు ఈ నీటిలో ఒక 10 వరకు లవంగాలను వేయండి. ఫ్రెండ్స్, లవంగాలు వంటలకు ఎంతో రుచిని, సువాసనను కలిగిస్తాయి. అంతేకాదు ఎన్నో రకాల వ్యాధులను నయం చేయడానికి ఔషధాల్లో కూడా వాడుతూ ఉంటారు. ఇప్పుడైతే కొన్ని రకాల కాస్మెటిక్ ఉత్పత్తుల్లో కూడా లవంగాలను వాడుతున్నారు. లవంగాలో ఐరన్, కార్బోహైడ్రేట్లు, కాల్షియం, ఫాస్ఫరస్, పొటాషియం, సోడియం, హైడ్రాలిక్ యాసిడ్, మాంగనీస్, విటమిన్ ఏ వంటి పోషకాలు సమృద్ధిగా ఉంటాయి. ఒక్క మాటలో లవంగాల గురించి చెప్పాలంటే తల వెంట్రుకల మొదలు అరికాల వరకు కూడా దివ్య ఔషధంలా పనిచేస్తాయి. మన శరీరానికి ముఖ్యంగా గొంతు సంబంధిత సమస్యలు కానీ, దగ్గు, కఫం వంటి వాటికి కూడా చాలా అద్భుతంగా పనిచేస్తాయి లవంగాలు. ఇప్పుడు మనం ఒక చిన్న అల్లం ముక్క తీసుకుని పై చెక్కు తీసేసి శుభ్రంగా కడిగి చిన్న చిన్న ముక్కలుగా కట్ చేసి వేయండి. లేదంటే దంచి కూడా వేసుకోవచ్చు ఈ నీటిలో. ఇలా వేసి బాగా కలపండి. అల్లం రసం చాలా తొందరగా దగ్గుని, కఫాన్ని పోగొడుతుంది. అంటే ఇన్స్టెంట్ రిజల్ట్ ఇస్తుంది అల్లం. దగ్గు ఎక్కువగా వస్తే చిన్న అల్లం ముక్కని నోట్లో పెట్టుకుంటే దగ్గు తగ్గిపోతుంది. అలాగే కఫం కూడా ఎక్కువ వస్తుంటే చిన్న అల్లం ముక్కను నమిలి గనక ఆ రసాన్ని మింగితే కఫం కూడా తగ్గిపోతుంది. అంత తొందరగా మంచి రిజల్ట్ ఇస్తుంది అల్లం. అంతేకాకుండా అరుగుదల శక్తిని మెరుగుపరిచి మన పేగుల్ని శుభ్రం చేసి మన కడుపుని తేలిక చేస్తుంది అల్లం. ఇప్పుడు ఈ నీటిలో ఒక 10 వరకు తులసి ఆకులను వేసుకోండి. ఫ్రెండ్స్, తులసి ఆకులు ఎంత దివ్య ఔషధంలా పనిచేస్తాయో మనందరికీ తెలిసిందే. ముఖ్యంగా జలుబు, దగ్గు, జ్వరంతో బాధపడే వాళ్లకి తులసి ఆకుల రసం చాలా బాగా పనిచేస్తుంది. తులసి మనకు ఆరోగ్య ప్రదాయిని, రోగ నిరోధక శక్తిని పెంచుతుంది, రక్తాన్ని శుద్ధి చేస్తుంది, ఇన్ఫెక్షన్లను నయం చేస్తుంది, శ్వాస సంబంధిత సమస్యలను నయం చేస్తుంది.
అలాగే బీపీ, షుగర్కి చక్కగా పనిచేస్తుంది. పూర్వకాలంలో పూలదండలు కట్టేటప్పుడు తులసి ఆకులను కూడా వేసి కట్టేవారు. ఆ విధంగా తులసి ఆకుల వాసన కూడా తల నుంచి అరికాల వరకు అందితే చాలా రకాల రోగాలు నయమవుతాయని ఇలా తులసి ఆకులను కూడా అలంకరణలో వాడేవారు. ఫ్రెండ్స్, ఇప్పుడు ఒక 10 వరకు పుదీనా ఆకులు కూడా శుభ్రంగా కడిగి వేసుకోండి. ఫ్రెండ్స్, ఈ డ్రింక్ తయారు చేసుకోవడం మొదట చెప్పాను చాలా ఈజీ అని. అయితే ఇంగ్రీడియంట్స్ అన్నీ కూడా మన ఇళ్లల్లో దొరికేవే కాబట్టి శ్రమనుకోకుండా కాస్త సమయం వెచ్చించి తయారు చేసుకుంటే అద్భుతమైన ఫలితాన్ని చూడడమే కాకుండా మందులు వాడకుండా హోమ్ రెమెడీతో మన ఛాతీలో కఫాన్ని, దగ్గుని పోగొట్టుకోవచ్చు. పుదీనా శ్వాస సంబంధ సమస్యలకు చక్కగా పనిచేస్తుంది. గొంతులో మంట, గొంతు నొప్పి కనుక ఉంటే తక్షణ ఫలితాన్నిస్తుంది పుదీనా. ఇప్పుడిందులో ఒక పావు టీ స్పూన్ వరకు పసుపు వేసుకోండి. ఫ్రెండ్స్, మనందరికీ బాగా తెలుసు పసుపు యాంటీబయాటిక్లా ఉపయోగపడుతుందని. ముఖ్యంగా మనకి జలుబు, దగ్గు, కఫం ఇవన్నీ కూడా ఇన్ఫెక్షన్ వల్ల వస్తాయి. కాబట్టి పసుపు వాడడం వల్ల ఇటువంటి ఇన్ఫెక్షన్స్ తగ్గిపోతాయి. వ్యాధి నిరోధక శక్తి కూడా పెరుగుతుంది. ఇప్పుడు వీటన్నింటినీ మీడియం ఫ్లేమ్లో ఒక 5 నిమిషాల పాటు మరిగించుకోండి. తరచుగా దగ్గు, కఫంతో బాధపడేవాళ్లు టీలు, కాఫీలు వంటివి మానేసి ఇలా హెల్దీ డ్రింక్ను కనుక తయారు చేసుకుని రెగ్యులర్గా వాడుతూ ఉంటే క్రమేణా మీకుండే దగ్గు, కఫం సమస్యలు పోతాయి. ఇలా మరిగిన ఈ డ్రింక్ని స్టవ్ ఆఫ్ చేసి వడకట్టుకుని గోరువెచ్చగా ఉన్నప్పుడే తాగండి. ఛాతీలో కఫం, దగ్గుతో తరచుగా బాధపడేవాళ్లు ఒక 5-6 రోజులు రెగ్యులర్గా అయితే ఉదయాన్నే తాగండి. ఇక దగ్గు, జలుబు, కఫం లేనివాళ్లు కూడా వారానికి కనీసం 2 రోజులైనా ఈ డ్రింక్ తాగడానికి ప్రయత్నం చేస్తే వ్యాధి నిరోధక శక్తి పెరిగి ఎటువంటి బ్యాక్టీరియల్ ఇన్ఫెక్షన్ సోకకుండా ఉంటుంది. చూశారు కదా ఫ్రెండ్స్, మన ఇంట్లో దొరికే పదార్థాలతో ఒక చక్కని డ్రింక్ని ఎలా తయారు చేసుకోవాలో, అలాగే ఆ డ్రింక్ యొక్క ఉపయోగాలు కూడా చూశారు కదా. మరి మీరు కూడా తప్పకుండా తయారు చేసుకుని తాగండి. మంచి ఫలితమైతే ఉంటుంది. వాడిన చాలా మంది మంచి ఫీడ్బ్యాక్ ఇచ్చారు కాబట్టి ఈ డ్రింక్ మీకు పరిచయం చేస్తున్నాం. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్, మనం ఆరోగ్యంగా ఉండాలి అంటే ముఖ్యంగా వ్యాధి నిరోధక శక్తి బావుండాలి. అలా బావుండాలి అంటే సహజ సిద్ధంగా మన వంటగదిలో దొరికే ఈ ఇంగ్రీడియంట్స్తో చక్కని డ్రింక్ మీరు తయారు చేసుకుని రెగ్యులర్గా వాడుతూ ఉంటే ఇమ్యూనిటీ పెరుగుతుంది. అంతేకాదు ఫ్రెండ్స్, టీలు, కాఫీలు మానలేని వారు ఈ డ్రింక్ను కనుక అప్పుడప్పుడు తాగుతూ ఉంటే ఇక టీలు, కాఫీల జోలికి వెళ్లరు. అంతేకాదు ఫ్రెండ్స్, సీజన్ ఏదైనా కానీ వ్యాధి నిరోధక శక్తి చక్కగా పెరుగుతుంది కాబట్టి ఎటువంటి అనర్థాలు అంటే ఎటువంటి బ్యాక్టీరియల్ ఇన్ఫెక్షన్ మనకు సోకకుండా ఈ డ్రింక్ తాగడం వల్ల మనం సేఫ్ సైడ్ ఉండొచ్చు. ఇక మీ ఇంట్లో చిన్నపిల్లలున్నా, పెద్దవారున్నా నిరభ్యంతరంగా వాళ్ళకి కూడా ఈ డ్రింక్ ఇవ్వండి. ఇది ఫ్రెండ్స్ ఇవాల్టి వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి ఈ వీడియోని షేర్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. మరో వీడియోతో మళ్ళీ కలుద్దాం.